ครับพี่น้อง สวัสดีพี่น้องที่สนใจในการเลี้ยงหมูป่าหรือว่ารักหมูป่านะครับผม หมูป่าลูกผสม หมูป่าหมูดำเฮานี่แหละครับ ก็คือตอนนี้นะครับ ตอนนี้ก็คือลูกค้าที่ใช้บริการจากคอกหมูป่าทุ่งนาฟาร์มไป ซึ่งก็เป็นในรูปแบบของแม่พันธุ์ที่ท้องนะครับ อย่างเช่นลูกค้าท่านนี้ครับ ก็คือเพิ่นรับแม่ท้องไปในงบ 3,500 จังซี้ครับ แม่ท้อง 3,500 จังซี้ครับ ตอนนี้นะครับ ตอนนี้ก็เริ่มมีผลผลิตแล้วนะครับ ก็คือได้ไปยังบ่ถึง น่าจะยังบ่ถึงเดือนนะครับ ยังบ่ถึงเดือน ก็สามารถส่งผลผลิตให้แล้ว นี่ก็คือความคุ้มสำหรับพี่น้องที่ตัดสินใจใช้บริการ ก็คือเป็นแม่ท้องไปนะครับ นี่ก็คือสามารถเห็นผลเร็วทันตา แล้วก็ในการรับประกัน ผมรับประกันอยู่แล้วครับ ในการเรื่องท้องนี่สิครับ แล้วก็อันนี้ครับ ก็คือนี่ อันนี้คือจังซี้ ก็คือเจ้าข้าวปุ้นจังซี้ครับ เจ้าข้าวปุ้น แล้วก็เจ้าแม่ดำภูพานอีกตัวหนึ่งจังซี้ครับ ไปฮอดลูกค้าได้มื้อเดียว สามารถคลอดหรือว่าออกลูกได้ ออกลูกเลยนะครับ ก็คือเจ้าหมูดำภูพานนี่จังซี้ครับ แล้วก็เรื่องในการขนส่ง ผมจะเซฟลูกหมูหรือว่าแม่พันธุ์ที่ท้องอยู่แล้วนะครับ สามารถคลอดแข็งแรงทุกตัวนะครับผม ก็คือลูกค้าอยู่พิษณุโลก อำเภอชาติตระการนี่ครับ คือเพิ่นใช้บริการไปสองตัวตอนนี้นะครับ สองตัว สองตัวคือภูพานหนึ่ง แล้วก็แคะหนึ่ง ซึ่งสองตัวนี้ก็ให้ผลผลิตลูกค้าไปได้แล้วครับผม ก็คือตอบโจทย์เร็วนะครับ ตอบโจทย์เร็ว ถ้าลูกค้าที่ใช้บริการก็คือเป็นแม่ท้องไปเนี่ย จะเห็นผลเร็วนะครับ อันนี้คือเป็นการแนะนำสำหรับผมผู้เลี้ยง ผมเป็นทั้งผู้เลี้ยงผู้ซื้อผู้ขายดีกว่าครับ ผมจะ ถ้าแนะนำได้จังซี้ครับ เนี่ยครับ ไปฮอดผมจะให้ใส่กรงยืนไป เรื่องการขนย้ายบ่มีปัญหา แล้วก็ในการส่งผลผลิตก็จะส่งผลผลิตเร็วกว่าลูกหมูอยู่แล้วครับ ในกรณีจังซี้ ถ้าเป็นลูกหมูบางคนเลี้ยง พอลูกหมูใหญ่อาจจะเกิดความท้อนะครับ เพราะว่าอาจจะใช้เวลาถึง 6 ถึง 8 เดือนนี่สิครับ ในการเริ่มผสมพันธุ์ แต่ว่าถ้าเราเอาแม่ท้องไปแล้วจังซี้ครับ 1 เดือน 2 เดือน 3 เดือน ไม่เกิน 3 เดือน บ่เกิน 3 เดือนนะครับ สามารถส่งผลผลิตให้ลูกค้าได้เลยจังซี้ครับ แล้วก็ส่วนลูกในท้องเราบ่สามารถจำกัดหรือว่าระบุได้ว่ามีจำนวนจักโต แต่ว่าเราสามารถรับประกันได้ครับ ผมสามารถรับประกันได้ว่าเขาตั้งท้องจังซี้นะครับพี่น้อง ส่วนหมูที่อยู่ในคลิปชุดนี้นะครับ ผมได้แบ่งให้ลูกค้าไปทั้งเบิดแล้ว แล้วก็สามารถให้ผลผลิตให้ลูกค้าทั้งเบิดแล้วนะครับผม ซึ่งผมเป็นผู้แบ่งให้ ผู้ขายให้จังซี้ละกันครับ ผมก็ถือว่าผมประทับใจนะครับ ผมก็ว่าผมประทับใจในส่วนนี้นะครับ ผมเห็นลูกค้าได้ผลผลิตเร็ว แล้วก็แข็งแรงทุกตัว ผมก็ประทับใจแล้วก็ดีใจเลยล่ะครับผม หรือว่าลูกค้าท่านใดที่ซื้อไปหรือว่าจังใดครับ มีความบ่สบายใจหรือว่าจังใด ถ้าเป็นลูกค้าผมอยู่แล้วนะครับ ถ้าเป็นลูกค้าผมอยู่แล้ว ในรูปแบบใดสามารถทักมาสอบถามผมได้ตลอดนะครับ ผมจะบ่ปิดกั้นหรือว่าผมจะบ่ปิดบังอิหยังจังซี้นะครับ หรือว่าถ้าบางเทื่อกรณีโทรมา หรือว่าทักมาผมยังบ่ได้ตอบทันที ผมอาจจะติดธุระ แต่ว่าผมก็ต้องมีการตอบกลับให้พี่น้องอยู่แล้วครับ แล้วก็สุดท้ายนี้ก็ขอบคุณพี่น้องทุกๆท่านนะครับ ที่สนใจที่สอบถามเข้ามานะครับ ที่ยังติดต่อสอบถามเข้ามาจังซี้ครับ ขอบคุณพี่น้องที่ยังใช้บริการจากคอกหมูป่าทุ่งนาฟาร์มเฮานะครับผม ก็คือ แล้วก็ถ้าพี่น้องที่เข้ามาใหม่หรือว่าจังใดครับ พิกัดฟาร์มหรือว่าคอกผมจะอยู่บ้านคำเม็ก อำเภอเมือง จังหวัดกาฬสินธุ์นะครับพี่น้อง หรือว่าพี่น้องจะเข้ามาเบิ่งอยู่คอกจังซี้ครับ ที่สามารถติดต่อสอบถามผมมาได้ตลอดนะครับ เพราะว่าช่องทางการติดต่อผมทักแชทส่วนตัวผมมาก็ได้ครับผม หรือว่าลิงก์ไลน์ผมจะอยู่หน้าโปรไฟล์นะครับพี่น้อง ลิงก์ไลน์ผมจะอยู่หน้าโปรไฟล์ คลิกลิงก์ตัวนั้นทักเข้ามาหาผมได้นะครับผม เดี๋ยวผมจะตอบกลับให้นะครับ ทักหาผมได้เลยครับว่าอยากเข้ามาเบิ่ง เข้ามาเบิ่งแล้วบ่ซื้อก็ได้นะครับ ผมบ่หวงครับผม ขอบคุณพี่น้องทุกๆท่านครับผม สำหรับมื้อนี้สวัสดีครับ